ต๊ะอันนี้คุณลุงกระซิบมาว่า ตอนนี้ราคาถูกแหน่จักหน่อย เพราะว่าสิปีใหม่แล้วจ้า ไผอยากได้ส่งทั้งจีนและไทยเด้อจ้า แต่ว่าบ่ส่งฟรีเด้อจ้าเด้อ มีค่าส่งเด้อจ้า สวัสดีพี่น้องป้องปายสุผู้สุคน ตอนนี้คุณอยู่ในช่องสะใภ้จีนโตแซ่บจ้า มื้อนี้ทรงสิคือบ่ คือผัวหาบเมียค้อนบ่ พู้นพู้นแหล้ว บัดยามแม่ย่าบ่อยู่ เพิ่นอยู่สองคนนี่ อุ้ย ฮักกันแท้ดอก มีคุณลุงผู้เดียวที่ลาวดีใจว่าได้อยู่นำกันสองคน หนูนั่นบ่ดีใจแล้วเนาะ มันได้แบกกล่องผู้เดียว ถ้าแม่ย่าหนูอยู่นี่ ลาวบ่ได้ให้หนูแบกกล่องหลายปานนี้ เฮ็ดแนวใดได้ ก็หนูมักเขาแหม หนูก็ต้องซ่อยเขาเฮ็ดเวียกกันตั่ว ต่อให้เขาสิบ่บอกหนู แต่ว่าหนูก็ต้องเฮ็ด เพราะว่าหนูมักเขา หนูมาอยู่ใหม่ๆ น่ะ หนูบ่ได้เฮ็ดเวียกเลย แต่ว่าตอนนี้หนูมาอยู่โดนเติบแล้ว หนูเบิดโปรโมชั่นแล้วจ้า หนูก็แซวคุณลุงอยู่ว่า โฮ้ย เฮ็ดเวียกหลายปานนี้ ขึ้นเงินเดือนให้แหน่เด้อ คุณลุงตอบตกลงไวบ่ค้าน ย้านเมียบ่เฮ็ดซ่อยนั่นนะ ตอนนี้หนูนับนิ้วแล้วเด้ว่ายามใดแม่ย่าหนูสิมา ยามใดแม่ย่าหนูสิมา แม่ย่าบ่อยู่มันก็สิเหงาๆ ซั่นตั่วล่ะบัดทีนี้ บัดยามลาวอยู่ก็ว่า โอ้ย ยายอันห่านี่คือเว้าดูแท้ บัดยามบ่อยู่ก็ โอ้ย คึดฮอดลาว แต่ว่าหนูก็ว่าเป็นสิดีๆ อยู่เด้ แม่ย่าบ่อยู่เป็นหยังบ่ มันเฮ็ดให้หนูกับคุณลุงน่ะอยู่นำกันสองคน แล้วคุณลุงกับหนูก็สามัคคีคือพังแฮงตอนนี้ ตอนแม่ย่าอยู่ลาวไปโรงงานน่ะ ไป 4 ชั่วโมงก็บ่กลับมาเด้ บัดพอตั้งแต่แม่ย่าบ่อยู่ หนูอยู่เฮือนผู้เดียวนี่ ลาวมาไวบ่ค้าน ลาวไปเอาของฟ้าวไปฟ้าวมา บ่ไปเว้าเล่นเว้าหัวนำไผ แล้วก็กล่องม้วนที่หนูบ่เอานั่นแหม ที่หนูเอาไว้ถ้าขายน่ะ คุณลุงก็เมี้ยนให้หนูเด้ ว้าย ถ้าแม่ย่าอยู่แล้ว ซาดพ่อลุงหนูสิเฮ็ด อันปืนยิงกับอันถังลมนี่คือกัน ถ้าสมมุติว่าเพิ่นเฮ็ดแล้ว แม่เพิ่นอยู่นะ เพิ่นปัดดากไวๆ หนีโลด สมน้ำหน้าคุณลุงตั่วล่ะ แม่ย่าบ่อยู่ ได้เฮ็ดเอง ได้เมี้ยนเองของน่ะ แล้วที่หนูดีใจที่สุดก็คือคุณลุงได้ล้างฮอดถ้วย จั่งแม่นสมน้ำหน้าคุณลุงคักกะยังว่า ปานนี้เพิ่นก็บ่เอิ้นแม่เพิ่นมาเด้ เฮ็ดแล้วแล้ว ยามมื้อแลงก็บ่พากันเฮ็ดแนวกินดอก ก็พาไปหากินข้าวข้างนอก ถ้าแม่ย่าอยู่จ้าง ลาวก็บ่ให้ไปกินข้าวข้างนอก ถ้าหนูอยากไปกินน่ะ ลาวให้ไปอยู่ แต่ว่าถ้าคุณลุงอยากไป ลาวบ่ให้ไป เฮ็ดแนวใดเนาะ มันเป็นวัยรุ่นเนาะ หนูกับคุณลุงเนาะ เฮาก็ต้องไปกินข้าวข้างนอกยามมื้อแลงซั้นแหล้ว บ่ไปกินหยังดอก ไปกินก๋วยเตี๋ยวซั้นล่ะ ลุงว่ามันหนาว ค้านล้างถ้วยไปหากินก๋วยเตี๋ยวก็แล้วแล้วเฮา หนูก็ขออภัยสำหรับคนที่ฟังภาษาอีสานบ่ฮู้เรื่องเด้อ ถ้าสิให้หนูเว้าภาษาไทยน่ะมันไม่ได้ กกลิ้นมันแข็ง แต่หนูก็จะพัฒนาให้มันเว้าไทยได้อยู่ แต่ตอนนี้ก็อดฟังไปก่อนเด้อ